দেখো কেমন নবীর দিবানা। বেলাল কাঁদছে আর কচ্ছে নবী যখন এই দুনিয়া থেকে হামান নজরত পর্দা আগে নবী তো জিন্দা আছে। বেলাল কাঁদছিল আর কদিন নবীর কেমন প্রেম, নবীর মোহব্বত, নবীর দিবানা, কেমন নবীর মস্তানা কে পারলা কেন বড় বড় পথল্লা বেলালের সিনা হাত রাখে দে তাও ইয়া রাসূলুল্লাহ নারানি ছড়ে কলমানি ছড়ে আল্লাহু আকবার ইয়া রাসূলুল্লাহ ইয়া রাসূলুল্লাহ নারানি ছড়ে। উমাইয়া বাদশা কি কম জুলুম কইল বেলালের পর, लेकिन বেলাল কি মজহবে ইসলাম से दूर हटिल। আলা আলী বেজিনি একটা রসগোল্লা খিলাই দাও, একটা ফাটা খিলাই দাও, চাই কুछ সবজি খিলাই দাও, পাঁচ একটা সিঙ্গারা খিলাই দাও, अच्छा का একটা কফি পিলাই দাও। या लोग कितना झूठ बोलवा लिबेन लोग लोग कितनी इधर तो उधर का बात बोलवा लिबेन। ये तो बड़ा लोगला খারাপ হইয়ে দেনিয়া দেউনিয়া মালিয়া লোগলা তো বেশি করে খারাপ হইয়ে নেতা প্রমোটের মধ্যে তোমাক কোন কইবা বহুত নেতা আছে রাইট বাত বলবে না তোর চার আইনা নি খাম পয়লা কাম গান করে দিম টানাটন তব খাম তোর চার আমি তব পিম্মি আইনা নি পিম বুঝো পয়লা তোর কাম গান করে দিম দিব তো দেশ মো খুশি সে কুছো। लेकिन এমন না আল্লাহু আকবার বহুত খালি দেউনিয়া হয়তো বহুত দেউনিয়ার সঙ্গে খালি পয়লা খালি যে মালিয়ালা হয়নি আর একটা চা রসগোল্লা যা কোন খিলাই দো কেতা झूठ মেন ওয়ালু को सुनो इधर का बात वालू वाटी बाटी वालू उधर का इधर उधर का इधर করে দিবে। আল্লাহু আকবার কি কম তোমাকে আমা কুন্ড কবা যাচ্ছি না বেলাল কানজিন নবীর মোহব্বত কাক কছে হ্যাঁ কে আমার প্রাণের দয়াল নবী দহনা কেন দেখা তোমায় ছেড়ে আর কত কাল থাকবো আমি একা গো নবী থাকবো আমি একা। এত ভালোবেসেছিল হাবাস দেশের মানুষ কত যন্ত্রণা দিয়েছিল বেলাল বেলাল হয়ে গেল বেহুশ রে বেলাল হয়ে গেল বেহুশ। আল্লাহু আকবার দরুদ শরীফ পড়ো আল্লাহুম্মা মাওলানা মুহাম্মাদ ওয়ালা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। তা আমরা আমার তো গান খতম করবো একটি লাস্টের বাত বলে দিই খুদি তারপর আমার থেকে খতম কেন আরো তো আলিম উলুম আছে ওরা থেকে তোমাকে শুনবা হবে তারপর তোমাকে যেছে लास्ट तक तुम्हें থাকতে যাওয়া হবে সালাত ও সালাম अगर वलीर मोहब्बत छे अगर तुम আল্লাহর দোস্তের मोहब्बत রাখেছেন अगर तुम আল্লাহর নবীর मोहब्बत তোমার দিল হচ্ছে গৌসে পাকের मोहब्बत अगर দিল হচ্ছে খাজা সাহেবের मोहब्बत তোমার দিল হচ্ছে বাস আলা হযরতের मोहब्बत अगर তোমার দিল হচ্ছে মখদুমে সিমনার मोहब्बत अगर দিল হচ্ছে তা তোমরা যাবেন নি বাস ওরার मोहब्बत জমে থমে বঠো আর বট पर बाद লাস্ট তক আখরি যেছে লাস্ট তক যাবেন সালাত ও সালাম পড়ে নিয়াজ তাকসিম হবে তব যাবেন আর আমার বাত তাকরির होने वाला আছে কটা টাইম গাছ হামাই লিনো তারপর ওরা তাকরির কি করবে আল্লাহু আকবার কবীরা কিয়ামতের দিন হবে আমরা ওয়ালি কেন মানছি গৌসে পাকক কেন আমরা বড় আছে मोहब्बत আল্লাহর নবী কইয়ে আল্লাহর নবী কইয়ে मोहब्बत এমন একটা জিনিস मोहब्बत दोस्ती दोस्ती कार संगे दोस्ती नौजवानला करছে लुटू लुटुर संगे खबरदार नौजवानला लुटू लुटू और घुटू घुटुर संगे दोस्ती ना करिस बाऊ अगर मोहब्बत करबो ते नामाजेर संगे कर बाऊ कुरानेर संगे मोहब्बत कर मजहबेर संगे मोहब्बत कर दीनेर संगे मोहब्बत कर मदरसार संगे मोहब्बत कर पीरेर संगे मोहब्बत कर मजार मजार शरीफेर संगे मोहब्बत कर अल्लाहर वलिर संगे मोहब्बत कर उलमाए किरामेर संगे मोहब्बत कर वक्तेर इमामेर संगे मोहब्बत कर तोर इमाम साहेबेर संगे वक्त बुझरा तोर इमाम साहेबेर लुगु बोठे तोर इमाम साहेबेर लुगु चारटा बात सुने केने এই मोहब्बत कयामतेर दिन तोर काम दिबे। अल्लाह मूसा नबी कहते मूसा तुमने मेरे लिए क्या अमल किया अल्लाह मूसा कलीमुल्लाह कहबे कहते कहते ए मूसा ती मोर तने की करलो तकरीर हमार सिमटे लिছি बहुत जल्दी जल्दी कह दिছি बस যদি শুনে লো अब तकरीर खत्म करबो अल्लाह अल्लाह मूसा कलीमुक अल्लाह कहते कहते मूसा ती मोर तने की अमल करलो तो मूसा कहते अल्लाह मी नामाज पढ़लू तोर तने रोजा राखलू तोर तने দিছে सदका दिनू तोर तोर वास्ते मी जिक्र करलू तोर আমি কি করছি খোদা দে मी तोर
पता न की अमल कोनू अल्लाह कहते ए मूसा नमाज तेरी दलील है, रोजा तेरे लिए जहन्नम में बचने का ढाल है, जिक्र तेरे लिए साया है, जो सदका तेरे लिए साया है, जिक्र तेरे लिए नूर है, तुम मेरे लिए क्या किया। अल्लाह ताला बारगात मूसा कलीमुल्लाह कहते कलीमुल्लाह अल्लाह से कलाम करने वाला कहते हे अल्लाह ती बताई दे कि मी कुन खान अमल नहीं करू मी तो तहन मी कोबा पारछुनी ती बताई दे अल्लाह तो सब मालूम छे कहते मूसा तो मोर खातिर ती कारो संगे दोस्ती कोई जोरे को सुभान अल्लाह के बहुत कौन के मोर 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 खातिर ती कारो संगे दोस्ती कोई काका दोस्त राखी মানে मतलब এইটা যে মোর মেহবুবের সঙ্গে দোস্তি করি মোর দোস্তের সঙ্গে দোস্তি করি মোর প্যারা বান্দার সঙ্গে দোস্তি করি মোর বরগুজা বান্দার সঙ্গে দোস্তি করি মোর আল্লাহ মোর মোর চা ওর সঙ্গে দোস্তি রাখি মুসা কলিমুল্লাহ আল্লাহ কোয়া পারে যে এইটানে না आज हमरा এই যে ওলির সঙ্গে मोहब्बत করছি আল্লাহর মেহবুব বান্দার সঙ্গে मोहब्बत করছি পীরের সঙ্গে मोहब्बत করছি তাজু শরিয়ার সঙ্গে मोहब्बत রাখি তৌসিফে মিল্লাতের मोहब्बत রাখি মখদুমে সিমনার मोहब्बत রাখেছি কচুচার মুকদ্দাসের যে বারগাত যেতেরি আল্লাহর ওলি છે ওরার मोहब्बत কেন রাখেছি এইটা আমাক কাম দিবে বাবু দুনিয়ার मोहब्बत কাম দিবে নি আল্লাহ ওয়ালার সঙ্গে मोहब्बत রাখবা কইয়ে দোস্তি রাখবা কইয়ে আমাদের জন্য খতম করি আখরি বাত শুনে লো আখরি বাত আল্লাহ কিয়ামতের দিন হবে যখন কিয়ামতের দিন হবে একটা বান্দার নেকিলা ওজন করা যাবে যখন ওজন করা যাবে কোন নেকিলা পোক্তা একটি নেকি হবে কম যখন নেকি হবে कम अल्लाह ताला कोई नेकी दी कम होने वजह से अल्लाह ऑर्डर करबे इसको जहन्नम में लेके जाओ वो अल्लाह क्या जहन्नम अब भी न सर्द होगा रो रो के मुस्तफा ने दरिया बहा दिए हैं एक की नेकी कम छे लेकिन वहां अल्लाह फरिश्ता अल्लाह ताला जहन्नम फेंक पर हुकुम दिले फरिश्ता धरे ने लिया छे वही अल्लाह कहते अल्लाह मगी खुदी टाइम दे मगी खुदी वक्त दे मगी खुदी मोहलत दे अल्लाह वक्त टाइम दिबे वक्त दिबे कने যাও কর খোদা আমি মোর মালুকু যাবা চাচ্ছি মোর মালুক একটি নিকে লেলু মোর বেড়া পড়ে যাবে ছাপবে ওর কিয়ামতের ময়দানত ওর মাক ছাপবা ধরবে হাসরের ময়দান নফসা নফসির আলম বাবু রে শুনে লো হামা যেছে দেশি কোচিতের গান শুনে লো এটা আসমান দেখাচ্ছেন নীর হবে সিতারালা দেখাচ্ছেন নীর হবে জমিন খান এমন নীর হবে এই যে গাছ দেখাচ্ছেন নীর হবে এই বাঁশ দেখাচ্ছেন কিয়ামতের নীর হবে না কোনো ছায়া হবে না গাছ হবে না বাঁশ হবে সূরজ জাত যেছে মাথার উপর চলে আসবে সিতারা খতম হয়ে যাবে পাহাড়লা রোয়ালার মতো উড়া বেড়াবে উদর জবানি চাচি যে তখন গুনাহ করবো ও তখন তোর পসিনা হবে যেমন গুনাহ করবো ও তখন পসিনা হবে কারো ঘুটনাতক হবে কারো ঘুটনাতক হবে কারো কমরতক হবে কারো গালাতক হবে ওই পসিনা ডুবে যাবে আর আমার তোকে খতম শুনো তখন আন্দেরা হবে কিয়ামতের দিন याद কর কিয়ামতের দিন याद কর ও দিন তখন আন্দেরা হবে দেখানি পাবো একটা লোক দুসরা লোক দেখানি পাবে ফরমাক কবে মা फरमाक छापबे छापार बाद मुलाकात है हमार तो खत्म के खत्म हमार तो खत्म এই দিবা শুনে লো फरमाक मुलाकात होल कहते मा तिमोर मामी तोर बेटा একটি নেকি দে তোর নেকির মধ্যে তুই যদি নেকি দিস মোর বেড়া পার फरमा কবে মা কবে बेटा आज मी खुद परेशान थी बेटा तो नेकी दिवा पारिमनी कुरान कहती उम्मी ही यौम यफिर मरो मिन अखीही व उम्मी ही माँ वाग नेकी दिबेनी और भाई वाग नेकी दिबेनी भाई लोग जाबे माहुनी दिबे माल लोग जाबे माहुनी दिबे बापेर लोग जाबे माहुनी दिबे बेटार लोग जाबे माहुनी दिबे बीबीर लोग जाबे माहुनी दिबे पड़ोसिर लोग जाबे माहुनी दिबे पड़ोसिर लोग जाबे माहुनी दिबे ना कोई नहीं दिबे कोई नहीं नेकी दिबे अरे नेकी की दिबे अल्लाह अकबर सब तो अपना नफ्सा नफ्सिर आलमत होबे যখন अब कोई नेकी दिलेनी अब वाक ले चले जाते फरिश्ता जहन नामे थी যখন जहन नामेर कटत पहुंचीबे एकजन पलटे हेने देखबे एकजনের संगे दोस्ती कइल पूरा दोस्ती दुनियावी दोस्ती ना दीनी दोस्ती कइल वा कबे भाई अल्लाह ताला मुख जहन नामत फेंक पर ऑर्डर दे दिया भाई ई मोती देखे कोई ना को वाक जाते फरिश्ताला और जहन नामत खोजे रुकाओ कने जे छे वहाँ मुल्क मदद मांगी है सफारिश मांगी है मी मोर नेकिला दे देछो जोरे को सुभान अल्लाह जोरे को नहीं सुभान अल्लाह नेकी के दिल अच्छा तैयार होबे अल्लाह नेक बंदा अल्लाह महबूब बंदा जार संगे ती दोस्ती कइलो वहाँ तो कुंदे जन्नतत लेजबार जरिया बनबे लेकिन माँ बाप भाई बहन एरा जतेरी আমরা করছি এরা দুনিয়াটার কানে মার খিদমত কর নেকি পাবো মর্তবা পারবে বাপের খিদমত কর নেকি পাবো মর্তবা পারবে উড়াবার মকামটা উড়া উড়াতি कीमत कबरत पाबो हसरत पाबो और जन्नत पाबो लेकिन हशर मैदान कोई कारण ना पाओ हशर में अब खत्म हशर में तुम कहाँ मैं कहाँ जब ना होगा
कोई मेरे बार बन के रहमत हुजूर आएंगे अपनी हर उम्मती के लिए इंशाअल्लाह ওই সদকাত ওই যে ওয়াজ নেকি দিবাতে তৈয়ার হবে সব ওয়াজ জান্নাত চলে যাবে দনজনের জান্নাত আল্লাহ তাআলা দাখিল করায় দিবে আল্লাহর বরকত দোয়া করছি ওয়ালির mohabbat রাখো লেকিন এটা না যে জলসা উরুস যাও জরুর